สวัสดีจ้า วันนี้ก็พบกับช่องกินกับแพท Channel อีกแล้วนะคะ วันนี้เราก็จะมากินข้าวเหนียวมะม่วงกันค่ะ มาเริ่มกินกันเลยค่ะ มาจ้าพี่น้องจ้า พามากินข้าวเหนียวบักม่วงเด้อจ้า คิดอยากเนาะ อันนี้เป็นน้ำราดเด้อจ้า ราดแบบ โอ้ย ตุ่ยๆ เลย น่ากินไหมนาดา น่ากินมากค่ะ พอแล้ว มามาพี่น้องจ้า แซ่บๆ นำกันจ้า ลุย มาค่ะ น่ากินมากค่ะ เอาเลยค่ะ ขอบคุณค่ะ เป็นยังไง อร่อยมากค่ะ อร่อยมาก แซ่บไหมคะ แซ่บค่ะ อ่ะ กินเลย คำใหญ่ๆ บักม่วงหวานดีดีจ้ะ ไปเห็นบักม่วงในตลาด ได้คิดอยาก นาดามัก กับทุเรียนนะ มักคัก ฟินเนาะ ตอนมื้อนี้อะ ว่าสิเฮ็ดอันไอติมทุเรียน แต่ว่าไปซื้อ ตามหาทุเรียนเบิดบัวขาวบ่มีพี่น้องจ๋า มื้อนี้เพิ่นคือบ่ขายบุ งงคือกัน อร่อย ข้าวเหนียวกะหอมหอม สัก นั่นแหละ อย่างนั้นแหละ มาม่าก็ลืมเอาส้อมมา หอมข้าวเหนียว แล้วก็หวานมะม่วงจ้ะ แต่ว่าขาดถั่ว ขาดบักถั่วมาโรยหน้า มื้อนี้คนน้อยบ่อยู่จ้ะ คนน้อยบ่ทันได้มาจากบ้านย่า ให้ไปนอนบ้านย่า ฝนตก ย่าเลยบ่ทันได้มาส่ง อร่อย เมนูของหวานจ้าวันนี้ คิดอยาก ตักเอาเลยลูก ได้ไหม ไปตลาดว่าสิอัน ไปซื้อพวงไข่ มาอัน เฮ็ดอัน หยังก็แกงหน่อไม้ส้มใส่พวงไข่ คิดอยากมาจ้ะ มันฝนตกเพิ่นเลยบ่มาขาย เลยได้บักม่วงมาแทน กินนี่แหละว่าสิพากันกินหมูกระทะต่อ จะไหวไหม กินหมูกระทะ ไหวครับ ไหว แต่ต้องรอให้ย่อยก่อนค่ะ แต่ต้องรอให้ย่อยก่อน มันแน่นแล้วเหรอ มันอิ่มแล้วเหรอ กินนิดเดียวเอง รอกินข้าว รอยากคัก รอกินข้าว เราเพิ่งกินไข่ต้มจ้ะ เหรอ ใช่จ้ะ ตั้งสามฟองเลย เหรอ เพิ่นหิวข้าว เพิ่นบอกอัน ต้มไข่ให้เพิ่น อยากกินไข่ต้มมา แซ่บ เอาอีกไหม หรือว่าเหลือท้องไว้กินหมูกระทะบ่ เหลือก็ได้ค่ะ แล้วแต่มาเลย เหลือก็ได้ แซ่บ มะม่วงหวานมากค่ะ เอาอีกไหม กินอีก ถ้าอยากกินอีกก็กิน กินอีกอันหนึ่ง กินอีกก็กินค่ะ มื้อนี้บรรยากาศฝนตกนะจ๊ะ คืออยากหมูกระทะ กินเลยลูก กินได้เยอะ อิ่มแล้วเหรอ เพิ่นสิเหลือท้องไปกินหมูกระทะต่อเนาะจ้ะพี่น้องจ๋า บรรยากาศเข้ากับ อันบรรยากาศฝนตก อยากกินหมูกระทะ สิพากันกินจ้ะ อันนี้มาเป็นฮองท้องก่อนจ้า มื้อนี้กะต้องขอตัวลาไปก่อนนะจ้ะ ขอบคุณหลายๆ ที่สนับสนุนเนาะจ้ะ อันกดไลค์กดแชร์กดติดตามให้ช่องแพทเนาะจ้ะ ขอบคุณหลายๆ ที่เอ็นดูน้องเด้อจ้ะ มื้อนี้ก็ต้องขอตัวลาไปก่อนจ้า สวัสดีค่ะ สวัสดีจ้า